కోలాటాలు పాటలతో పాటు డ్యాన్స్ కూడా ముఖ్యమే. పాట పాడుతూ రిథమ్‌కి తగినట్టు కర్రలు కొడుతూ, అడుగులు వేస్తూ డ్యాన్స్ చేస్తారు. కోలాటాలు, డ్యాన్సుల్లో వచ్చే మంచి పదాలు ఇవి ఎక్కువగా ఆశీర్వచనాలు, శుభాకాంక్షలు, సద్బోధనాలు రూపంలో ఉంటాయి. శుభమాయి సాగరా, శుభమాయి జీవనమా, ఆడిన కోలాటం ఆనందమేనయ్యా, కర్రల తాళానికి కలిసిన మనసులు, సత్యమే గెలుస్తుంది, ధర్మమే నిలుస్తుంది, రామకృష్ణ గోవింద, పల్లకిపై నడిచేవాడా, అడుగు వేసి కలిసే వేళ, మనసులు కూడా కలిసే వేళ. ఉదాహరణ చిన్న పద్యం: కోలాటమా ఆడితే కలిసికట్టే వస్తుంది, డ్యాన్స్లో పాడితే ఆనందమే పెరుగుతుంది, డ్యాన్స్లో పాడితే ఆనందమే పెరుగుతుంది. అంటే కోలాటాల్లో పాటలు, డ్యాన్సు రెండు కలిసే ఉంటాయి. సంగీతం, నృత్యం, కథ ఇవన్నీ కలిపి ఒకేసారి ఆస్వాదన ఇస్తారు. ఇప్పుడు నేను మీకోసం ఒక పూర్తి కోలాట ఆటలో పాడే, ఇది గ్రామాల్లో పండుగల్లో పాడే జానపద శైలిలో ఉంటుంది. కోలాట డ్యాన్స్ పాట: కోలాటమా ఆడేద్దాం, కర్రల తాళానికి నాట్యం చేద్దాం. పాటలా ఉండకపోవచ్చు. ముందుకు అడుగు వేసి కర్ర కొట్టు, అంటే చరణం: ముందుకు అడుగు వెయ్యి, రాముడి జయమని పలుకు, తాళానికి తాళం కొట్టు, ధర్మమే నిలిచే దారి. 2 సార్లు చప్పట్లు కొట్టి తిరుగు, చప్పట్లు కొట్టి నవ్వు. స్టెప్పు: ఎదురు వ్యక్తితో కర్రలు కొట్టి వెనక్కి జారు. చరణం: ఎదురుగా నీవు నేను, కలిసి ఆనందం పంచుకుందాం, కర్రల సవ్వడిలోన, కలిసే మనసులు సుఖముగా. ముగింపు పద్యం: ఆడిన కోలాటమా సంతోషం నిండింది, పాడిన పాటలతో శుభకల్పం వెలిసింది. ఒంగోలు జాతి ఎద్దులు కావచ్చు. ఇవి ముద్దుగా, చాలా చిన్నగా అందరినీ ఆకట్టుకునే విధంగా గణేశుడు ఉత్సవాల్లో భాగంగా చూసే కన్నులకి ఆనందాన్ని, పిల్లల నవ్వుల్లో వాటిని చూస్తూ తల్లిదండ్రుల మనసుల్లో ఆనందం. అవి ఎంతో మనసుకి ఆహ్లాదకరంగా కనిపిస్తుంది. చాలా బాగుంది. ఇక్కడ మనకు ఒక శివలింగం కూడా కనిపిస్తుంది. ఈ శివలింగం ఐస్తో చేయబడినది అని, మంచుతో చేయబడినది నేను చూశాను. చాలా బాగా అనిపించింది. ఓం నమ శివాయ, ఓం నమ శివాయ, ఓం శివలింగమాయ.